తండ్రి అయిన దేవుడా నీకు స్తోత్రము. తీతుకు 1వ అధ్యాయము 2వ వచనం. మన పితరుల దేవుడా నీకు స్తోత్రము. ఎజ్రా గ్రంథము 7వ అధ్యాయము 27వ వచనం. నా పితరుల దేవుడా నీకు స్తోత్రం. నిర్గమకాండము 15వ అధ్యాయము 2వ వచనం. సర్వలోకమునకు దేవుడా నీకు స్తోత్రం. యెషయా గ్రంథము 54వ అధ్యాయము 5వ వచనం. లోకమందున్న సకల రాజ్యములకు దేవుడా నీకు స్తోత్రం. యెషయా గ్రంథము 37వ అధ్యాయము 16వ వచనం. భూమ్యాకాశముల దేవుడా నీకు స్తోత్రం. ఎజ్రా గ్రంథము 5వ అధ్యాయము 11వ వచనం. యాకోబు వంశమును ఏలుచున్న దేవుడా నీకు స్తోత్రం. కీర్తనల గ్రంథము 59వ అధ్యాయము 13వ వచనం. అద్భుతములు చేయు దేవుడా నీకు స్తోత్రం. నిర్గమకాండము 15వ అధ్యాయము 11వ వచనం. బలవంతుడైన దేవుడా నీకు స్తోత్రము. యెషయా గ్రంథము 9వ అధ్యాయము 6వ వచనం. సర్వశక్తిగల దేవుడా నీకు స్తోత్రము. ఆదికాండము 17వ అధ్యాయము 1వ వచనం. సముద్రపు పొంగు అనచు దేవుడా నీకు స్తోత్రం. కీర్తనల గ్రంథము 89వ అధ్యాయము 9వ వచనం. నీవే నిజమైన దేవుడవు గనుక నీకు స్తోత్రము. 1వ యోహాను పత్రిక 5వ అధ్యాయము 20వ వచనం. అద్వితీయ సత్యదేవుడా నీకు స్తోత్రం. యోహాను 17వ అధ్యాయము 3వ వచనం. నాయందు జాలిపడు దేవా నీకు స్తోత్రం. యెషయా గ్రంథము 54వ అధ్యాయము 10వ వచనం. అక్షయుడు, అదృశ్యుడు, అద్వితీయ దేవుడా నీకు స్తోత్రం. 1వ తిమోతి 1వ అధ్యాయము 17వ వచనం. ప్రభువైన యేసుక్రీస్తు దేవుడా నీకు స్తోత్రం. ఎఫెసీ 1వ అధ్యాయము 17వ వచనం. ఆకాశమందలి దేవుడా నీకు స్తోత్రం. ఎజ్రా గ్రంథము 1వ అధ్యాయము 2వ వచనం. పరిశుద్ధ దేవుడా నీకు స్తోత్రం. 1వ సమూయేలు 6వ అధ్యాయము 20వ వచనం.